আসমানি গজব আইয়ে না, ঠাডারা ফরি মানুষ মরে দে হইত ফারে না? হদ্দে হনো মানুষত্তু যদি টুপি থাকে, এ গজব ঠাডারা ইবা আইবার আগদি বলে চিন্তা গরে দে, অবুক ইবার মাথাত ফইত্তাম ন, ইবার মাথাত এক্কান নুরুন নবীর সুন্নত আছে। হনোদিন টুপিওয়ালা মানুষ আসমানি গজবে ন মরিবো। টুপি দিয়া ফরিবো। টুপি আলগা মনে ন গরিবো, টুপি মাথাত দিবা, ইবা রসুলর সুন্নত। আসমানি গজবে ন মরিবা। আর টুপি থাইলে মানুষরে এনে এনে ইজ্জত গরে। হঅ না? টুপি থাইলে ইজ্জত গরে। এনে চুল টুল ন থাইলে তো আরো লাভ অইয়ে। দিলাইলে কমপক্ষে ইন্দি ফজিলত এক্কান ন অইয়ে না, নইলে তার লগে মাথা ইন তো দেখতে হবে ডকলা। এক কামে দুই কাম অইয়ে। হ্যাঁ? কি কও? টুপি দিয়া ফরিবো না? আবার ন দিতে ন দিতে অভ্যাস অই গেলে আর একদিন ইমাম সাবে দিবো, দিবার গো ফেলাই দিবি। হবি হুজুর, যেডা আঁরা 80 জনে ন দিন, তুই দি লাভ কি? ঠিক না বেঠিক? তার মানে হুজুর খাই ফেলাইবি। ঠিক কই উঠে যায়। খেয়াল আরে না কও না তুমি। এগুনরে বুঝাইতে পাইত্তাম ন দে। উন দে যাইলে মুদ্দারাইলে আজরাইল ফরগে দে। আঁই হর কি তারা উনের কি। আল্লাহ বুঝিবার তৌফিক দান করুক। বুঝতে লাগবো না, বুঝতে লাগবো না? ইতে এলাকার মেম্বার না? উগ্গো উগ্গো আইয়ে দে, বয়, ভাই, ইন্দি বয়। বয়, ইতার ইন্দি বয়। বয়। সে আদালাইতে দেন আর নরমাল ওষুধে কাম অইতো ন। খায় অ্যান্টিবায়োটিক। যেদ্দুর প্রয়োগ গরন ফরে চেষ্টা গরি চাইয়ে না। বড় গরি দরুদ শরীফ পড়ো, রসুল খুশি অই যাউক। সালাতুন ইয়া। নূর নবী এসেছে নূর নিয়ে, নূর নবী। সেই নূরেতে সারা জাহান আলোকিত, হে সেই নূরেতে সারা জাহান হয়েছে। বলো আসসালাতু আসসালাতু ওয়াসসালামু আলাইকা। নূর নবী নূর নিয়ে, হে নূর নবী, হে নূর নিয়ে, সেই নূরেতে সারা জাহান, বলো সেই নূরেতে সারা জাহান, বলো আসসালাতু, আসসালাতু ওয়াসসালামু আলাইকা। নাতে রসুল ফরাইদ্দে, মরা কলব জিন্দা গরাইদ্দে। এরকম নাতে রসুল, নাতে রসুল যেত্তে ফরের নুরুন নবী সরকারে দু আলম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম মসজিদে নববীত হাসান বিন সাবেত রাদিয়াল্লাহু তাআলা আনহু, গুরামিক্যা সাহাবী, আঁর নবী এক্কান মন খারাপ অইয়ে দে, ইন্দি থিয়াইয়ে। নাতে রসুল ফরো। হাসান বিন সাবেত রাদিয়াল্লাহু তাআলা আনহু, ইবায় মসজিদে নববীত নাতে রসুল ফরা শুরু গরি দে রসুলর শানর উদ্দি, রসুলে পাক আর বরদাস্ত গরি ন ফারি, চাদর মুবারক ইন উপহার হিসাবে দি ফেলাই দে। নাতে রসুল ফইল্লে মরা কলব কি অয়? জুলুসর মইধ্যে টানি টানি ফরিদ্দে ন না? সুবহানাল্লাহ। আল্লাহ আঁরারে আশেকে রসুল বানাউক। হযরত বেলাল, খেয়াল আছে না? ওয়াজ খেয়াল রাইক্যো। তাড়াতাড়ি বেলাল, তুঁই তাবুয়ান কি রো? ফারা দো। আজিয়া রাইত্তান আঁরা ইন্দে অবস্থান গরি। হযরত বেলালে হদ্দে, মরি বাঁচি আছি, ফারা দিয়ুম, কারণ আঁর নুরুন নবী হইয়ে যেত্তে, ইয়ান আঁত্তে সিডাগুলির মতো কবুল গরা ফরিবো। এশারের নামাজ ফরি, সাহাবি অল দিনভর যুদ্ধ গইজ্জে, ক্লান্তি ন অইয়ে না? শুই ফরি গিয়ে ভাই। শুই ফরি গিয়ে। আঁরার লাই নামাজ অইলদে ফাঁচ অক্ত। নুরুন্নবীর লাই নামাজ আছিল দে ছ অক্ত। তাহাজ্জুদ ইবাও আঁর রসুলর লাই ফরজ গরি লইয়ে দে, উম্মত অলরে বাঁচাইবার লাই। হনো উম্মতে যুদি রাতিয়া উডি, গভীর রাইতত উডি, মানুষ ঘুম 3টা বাজে উডিয়েরে, হঠাৎ গরি, অবু আঁধার কবরত কেনে থাইক্কো? কেন অইবো? রসুলে হদ্দে বউঅর সমস্যা, ফোয়ার সমস্যা, জাগার সমস্যা, সম্পত্তির সমস্যা, মামলা মোকদ্দমার সমস্যা, মুসিবত অইয়ে, কেউ সমাধান দিত ন ফারের। আঁর রসুলে হদ্দে গভীর রাইতত উডি, দুই চাইর রাকাত তাহাজ্জুদর নামাজ ফরি, যেত্তে অররাই চোগর ফানি ছাড়ি দিবা, আল্লায় হদ্দে فإني قريب, খোদায় বলে বন্দা ইবার ডাকত আই যাইবি। তাহাজ্জুদর নামাজ দোয়া কবুলর গ্যারান্টি। কেত্তে কিছু লাইলে গভীর রাইতত উডিয়েরে চোগর ফানি ছাড়ি একবার ডাক দিয়ো না, উয়ার উয়ারে কবুল অই যাইবো। ফরো না। এগ্গুয়া মাথা ছিঁচা। কি ফরর দে? শীতকালে দে ফেশাক পর্যন্ত করতে উঠছে। কি ফরর বিলে হয়? ফেশাকে ধরলে বুঝি না, সিবত তা কিত্তের কড়ে উডর ফজরে। ফরর বিলে হয়। এই দালান নাই তো। মাঝে মাঝে উঠে, উঠে হই দিতে। এ ফোন অইতো না। আল্লায় আঁরারে আশেকে রসুল বানাও। তাহাজ্জুদ। আঁরার লাই নামাজ ফাঁচ অক্ত, রসুলর লাই নামাজ তাহাজ্জুদ ইবা নুরুন্নবী ফরজ গরি লইয়ে। গোডা দেশত আজান অইলদে 500, মক্কা মদিনা 600। হজত গিয়ে দে ইতারা দেইক্যে। এডে তাহাজ্জুদর আজানও দে। ঠিক নে? রসুলে পাক তাহাজ্জুদর টাইম যেত্তে উইট্যে, নুরুন্নবী তাবুত্তুন উইট্যে, সাহাবা আর গুনরে ন ডাকের, ক্লান্তি মিক্কা অইতো, এগুনরে। রসুলে পাক উডিয়েরে তাহাজ্জুদর নিয়ত বাঁধিবো দে এই টাইমত। আঁর রসুলত্তু যুদি আতিক্কা ঘুম আই যাইতো গই, জগতত্তু কেউ ডাকা ন ফইত্তো। কুদরতর খোদা ফেরেস্তা দি ন ডাকাইতো, আল্লায় নিজে ডাইকতো, হদ্দে নবীরে। হইল্যা গরি ডাইকতো? قم قم يا حبيب كم تنام، العاشق والمعشوق لا ينام. قم قم يا حبيب كم تنام، الجنة والنار لا ينام. قم قم يا حبيب كم تنام. উন ওজিফাত আছে তো। قم قم يا حبيب كم تنام. রসুলরে আল্লায় বড় মহব্বত গরি গরি ডাকি ডাকি ঘুম ভাঙাইতো এবং তাহাজ্জুদর নামাজ ফরিবার লাই ডাইকতো। হনে? আল্লাহ, সুবহানাল্লাহ। নুরুন্নবী তাহাজ্জুদর নামাজ ফরিবার লাই উইট্যে, উডনর বাদদি বেলাল আছে না? ইবা তো ডিউটি। ইয়া রাসূলুল্লাহ, উইট্যন দে না? অয়। অনে তো তাহাজ্জুদর নামাজ ফরিবেন। গোডা জগৎ চাইলে অইদে আল্লার মিক্কা, আল্লাহ হনো গোস্সা অই যান নি? কিন্তু আল্লাহ হদ্দে حق کی نظر ہے روئے محمد صلی اللہ علیہ وسلم۔ আঁই 24 ঘন্টা চাই থাই দে আঁর নুরুন্নবীর মিক্কা, রসুল হনো গোস্সা অই যান নি? ইয়া রাসূলুল্লাহ, অনে যে তাহাজ্জুদর নামাজ ফইত্তে উডিলেন, আল্লায় তো অনরে চাই লইয়ে, এক্কানা আঁই বেলালরেও ঢাকত বাজাই লঅ না। অনে রসুলরে চাইলে ফাঁকদি আঁই বেলালরেও চাইবো। আল্লাহু আকবার। বেলালও নুরুন্নবীর মুয়ারে কি ফরের? নামাজ ফরের। নামাজর ফরে, ও বেলাল, খবরদার, তুই ফজরর আজান দি আঁরা আবার বেয়াগ্গুনরে কি দিবে? ডাকি দিবে। ইয়া রাসূলুল্লাহ, আঁই দায়িত্ব পালন গরিগুম, আঁই ঠিক আছি। রসুলে পাক আবার তাবুত শুই ফইল্লো। তাহাজ্জুদর নামাজ ফরি তাবুত শুই ফইল্লো। হযরত বেলাল ডিউটি গইত্তে গইত্তে হদ্দে এক্কানা গরি বই না, অরান অই গেই। বইস্যে দে ভাই, ঘুম তো ঘুম। আরে বাপ রে বাপ। এক ঘুমে সূর্য এক বাঁশ উডি গেই। হযরত বেলাল ইন্দি এক্কিনি গরি বইস্যে দে, সূর্য উইট্টে উইট্টে চোগত ফরি গিয়ে আইয়েরে। হযরত বেলালে হদ্দে ফজরর আজান দিলাম না ন দি? সূর্য ফইরগে দে হডে? চোগত। আজান দিলাম না ন দি? আরে, খেয়ালত ন ফরের? না, হদে আজান তো ন দি। নুরুন নবীর লই তাইজত অই দে না। তাবুর মইধ্যে হযরত বেলালে মাথা মোবারক গলাই চার। দেদে সাহাবি অকলর চোখ এগুন আন্ডা আন্ডা অইল অই। বেক চোখ খুইল্যে। রসুলে পাক বেলালর মিক্কা চাইল, বেলাল হদে বড় এক্কান অফরাধ গরি ফেলাইলাম দে না। হদুয়া মানুষর নামাজ ফজরর গিয়ে গই, সূর্য উডি গেল গই। রসুলে ফুছার লর, বেলাল, ফজর অইয়ে না? সুবহানাল্লাহ। আচ্ছা, নবীয়ে ন জানের দে না? ইবা কেন নুরুন নবী বা? বেলাল, ফজর অইয়ে না? ইয়া রাসূলুল্লাহ, সূর্য দেখা যার। সূর্য দেখা যার। ইয়া রাসূলুল্লাহ, আঁর ভুল অই গেইয়ে গই। দায়িত্বয়ান ঠিক মতন ফালন গরি ন ফাইল্লাম। এদুয়া সাহাবি বেয়াগ্গুনর নামাজ কাজা অই গেল গই, সূর্য উডি গেল গই। আঁই বেলালে ক্ষমা প্রার্থী, ইয়া রাসূলুল্লাহ। কিনি গরি বসি দে চোখ লাই গেইয়ে গই। নুরুন নবী মুচকি হাসি দিল, বেলাল, তুঁই চিন্তা ন গরিগো। হেইল্লা যুদি ফত্তিন আঁধারত ফরদ অয়, আঁর উম্মত অলর লাই জবর অই যাইবো। ইয়াল্লাই আঁই নবী আজিয়া সূর্য তুলি দিলাম দে, আঁর উম্মত অলরে এইল্লা মাঝে মাঝে আলহা গরি দিলাম দে। সূর্য উডিলেও যেন ফজরর নামাজ ফরিত ফারে মতো। কেন ওবা? কারণ ফত্তিদিন আঁধার ফইত্তে ফইত্তে আঁর উম্মতর লাই কি অই যাইবো? হষ্ট অই যাইবো। এইল্লা মাঝে মাঝে ঘুমর ভিতরে ফজর অই যাইত্তারে, ফঅর অই যাইত্তারে, যেন ইবা যেন বিচলিত ন গরে মতো উজুয়ান বানাই, এনে দুই রাকাত সুন্নত, দুই রাকাত ফরজ ফইল্লে ফজরর নামাজ আদায় অই যাইবো গই। ঠিক আছে না? ইয়াল্লা সূর্য উডিলেও কি ফরিবে? জোরে কও না। সুবিধা গরি দিয়ে বুলি ফত্তিদিন নে? হন দরকারি নে? আল্লাহ বুঝিবার তৌফিক দঅ। সালাতুন ইয়া নূর নবী এসেছে নূর নিয়ে। পড়ো না, নূর নবী। সেই নূরেতে সারা জাহান আলোকিত। বলো, সেই নূরেতে সারা জাহান হয়েছে। বলো, আসসালাতু। নূর নবী নূর নিয়ে, সেই নূরেতে সারা জাহান। বলো, আসসালাতু, আসসালাতু ওয়াসসালামু আলাইকা। শান্তি লানি? আওয়াজ কিনি হমর, আরো বাড়াইও। কারণ হনো উগ্গো বুড়া মানুষ হনো উগ্গো মুরব্বিরে যুদি হই দয়, "অ জেডা, আঁর চইলর বস্তা উয়া আলগাই দঅ।" আরে বেডা, সাইড অ। আঁই বস্তা আলগাইত ফাইরগম না? আঁত্তে দুর্বল আছে না? হদে জেডা, ইয়ান হই দে নু। তো কি হইস দে? হদে বা, আঁরাত্তে আল্লার রহমত ফইসা কড়ি হম নাই। আল্লায় টিঁয়া ফইসা দিয়ে বস্তা ইবা তোঁয়ারে দি ফেলাই দিয়ে। হদে তুই সাইড অ, কিভাবে নিয়া ফরে আঁত্তে জানা আছে। এনে কেলা আর হঅ না ভাই। এত আলগাই দিত ন ফারে। এত, এগুনে লাভ ন দেখের তে ন চিল্লার দে। লাভ ন দেখের তো। এনে মাত বলবো। আল্লাহ আবু আদালে এক্কানা জোরে জোরে গরি হইবার তৌফিক দান গরো। আমিন। আইয়ন, ভাইঅল, মুরব্বিঅল, এই নাতে রসুলর খুশবু, নুরুন নবী খুশি অই যায় গই। হনো উম্মত, পৃথিবীর হনো এক্কান প্রান্তত্তুন যুদি নবীরে সালাম দিয়ে দয়, নুরুন নবীর উদ্দি দরুদ শরীফ ফরিগে দই। রসুলে হদ্দে আর বরদাশ গরিত ন ফারি, মদিনার রওজাত্তুন আঁই উম্মত ইবার চেহারা উজু চাই থাকি। ইয়া রাসূল। জিন্দাবাদ। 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 আলহামদুলিল্লাহ। নুরুন নবী রওজা মুবারকত্তুন চাই থাকতে ন, أخا المجتبى وعرفهم। হন উম্মত্তুন আঁই রসুলর উদ্দি দরুদ শরীফ ফইল্লো, উম্মত ইবারে তোয়াই লইয়েরে, কিয়ামতর দিন আঁই রসুলে বুকত বাজাই আল্লাহর জান্নাতর মইধ্যে ঢুকাই দিবো। দরুদ শরীফ ফরিন্নার এইল্লা দাম। দীর্ঘ 40 বছর ফইয্যন্ত হইলাম দে, নুরুন নবীরে সারা আরবত চিনাই দে। কির দে? নবী হইয়ে না? নবী হইয়ে না? কিবা নবী ন আছিল নে? হঅ না। كنت نبيا وآدم بين الماء والطين। নবী হদ্দে আঁই আজিয়ার নবী ন। আদম তো দূরর কথা, মাডি আর ফানি এক ন। ইয়ার বউত আগর আঁই নবী। কিন্তু নবী নবীর ফরিচয় ন দে দে, সারা আরবর মাইনষরে কির দে? জোরে হঅ না। কোরআন শরীফর আয়াতর মইধ্যে আছে, يعرفونه كما يعرفون أبناءهم। নুরুন নবীরে আরবর মানুষ এন চিনে চিনতো, নিজর ফোয়াত্তুনও বেশি চিনতো। ন মানে কা? ক্ষমতা যাইবো গই দে। ন মানে কা? 360 মূর্তি কাবা শরীফত আছিল, দুঁরাইয়ে দে হনে? রসুলে। মূর্তি এগুনে দুঁরাইয়ে দে হনে? ইন্দে হতা হর হনে? ও মা, বাঁচিবে বেশ গিয়ে দিন। ও কানা, তুই কানা ফুসু মানা গর। আবাজ যেন ন আইয়ে, নিজে মাইফোয়া না। মরত ফোয়ার আবাজ আইদ্দে। তুই এক্কানা আবাজ গইত্তো মানা গর। আঁর মা বইন অলে উনর না? হন্দি উনর দে? না উনো। ও বা মা বইন অল উনো। আবার আঁর মা বইন অল ভালা লাগে ও ভাই। মা বইন অলরে ভালা লাগে। কারণ মা বইন অলর ফদ্দার ওয়াজ গইল্লে ইতারা আঁর ফদ্দা উল্টে ফেলাইবো। এইল্লা হদুয়া মাইফোয়া আছে। ইয়াল্লা। ও বা মা জননী অল, উনো। বউত দরকারি জিনিস। ইয়ান চিঠিত নে? ইয়ান চিঠি ফরিগে না? আঁরা তো গেরাইম্যা মানুষ। গেরামর মা বইন অলরে আইজো বউত ভালা লাগে দে। গেরামর মা বইন অল আইজো উগ্গা মরত ফোয়া দিলে গোঁডা টানে দে মাইফোয়া আছে। হঅ না? গেরামত আইজো বউত মা বইন আছে দে উগ্গা মরত ফোয়া দিলে কি টানে? গোঁডা টানে। আর শহরর এগুন দিলে আঁরাত্তে টানা ফরে দে এরি। ইয়ান আর হইতাম কিল্লাই? শহরর বুড়ি ইবা বুঝি ন ফারি দে ভাই, ইবা ফ্যান ফিন্দি আঁডে দে। ইবারে বুঝি ন ফারি। বউ হইবে অরি হইবে তোয়াই ন ফাই দে, ফাওয়ারি চশমা দি চা ফরিবে দে, বউ হইবে অরি হইবে। কারণ ইবার চেহারা তো দুয়া ডালা ডেল ডাইলে দে। চোগর ফাত্তি ফইয্যন্ত লেখাই ন ফা। গোস্সা লার নি হনো? ঘরত গেলে ইত্তার ইবা দাসা আছে না? না ছাল কাডি গলা ফরিবো? হইবো যাইয়েরে জাহাঙ্গীর হুজুর লই গেছে দে না? অন্তর খুলি এক্কানা বউরে ডরাই চলিবার তৌফিক দঅ। ইতা আমিন হঅ। 14 সলর কেতাব ফরি এত অনেকক্ষণ বুঝাইলাম দে না। বউ ডরাত না। উনলো ঘরে যাইতো। উনলো ঘরে যাইতো বাদ দে। ডাইরেক্ট গছ গছে আমিন গরি দিল দে। বউ অলে অন্তর খুশি অইয়ে নাকি না? হত জামাই তো ক্লিয়ার গরি দি ফেলায় আগে। আল্লাহ হেদায়েত গরক, আমিন কও। ও মা, মা জননী অল উনো, আঁই আগে বিষয়গো ধরি, এক্কানা রসুলত্তুন খুশবু লই। সুবহানাল্লাহ। বড় গরি দরুদ শরীফ ফরন, সালাতুন ইয়া। মুস্তফা এলো, মুজতবা এলো, নবী, মোর নবী, আজ দুনিয়ায় এলো রে মদিনাওয়ালা সরকার। রে মদিনাওয়ালা সর, ফরো না, মুস্তাফা, মুজতবা, মোর নবী, আজ দুনিয়ায় এলো রে মদিনাওয়ালা সরকার রে, মদিনা সরকার রে, সালাতুন ইয়া। তশরিফ আনিলেন নূর নবীজি মা আমেনার ঘরে, মা ভালা লাগের। তশরিফ আনিলেন নূর নবীজি মা আমেনার ঘরে, মা হোরে গেলমান দরুদ পড়ে সবাই একই সুরে, সবাই। কাবা ঝুঁকে নবীর দিকে, কাবা নবীর সালাম জানাই কুল কায়নাতরে, মদিনাওয়ালা সরকার রে, মদিনা। বড় গরি ফরো না। কাবা ঝুঁকে নবীর দিকে, কাবা নবীর সালাম জানাই কুল কায়নাতরে, মদিনাওয়ালা সরকার রে, মদিনা। বড় গরি, মুস্তাফা, মুজতবা, নূর নবী, মোর নবী, আজ দুনিয়ায় এলো রে মদিনাওয়ালা সরকার রে, মদিনা। দুনিয়ায় এসে প্রিয় নবী পড়িলেন সিজিদায়। দুনিয়ায় এসে প্রিয় নবী পড়িলেন সিজিদায়। রব্বি হাবলি উম্মতি বলে খোদার কাছে আরজি জানায়। রব্বি হাবলি উম্মতি বলে খোদার কাছে আরজি জানায়। মাফ করো আল্লাহ, মাফ করো, মাফ করো, মাফ করো উম্মত আমার গুনাহগার রে, মদিনাওয়ালা সরকার রে, মুস্তাফা, মুজতবা, নূর নবী, মোর নবী, আজ দুনিয়ায় এলো রে মদিনাওয়ালা সরকার রে, মদিনা। লজ্জায় আজকে মুখ ঢেকেছে রবি ও শশী তারা। লজ্জায় আজকে মুখ ঢেকেছে রবি ও শশী তারা। কলমা পড়ে ঈমান আনে মূর্তি পূজিত যারা। কলমা পড়ে ঈমান আনে মূর্তি পূজিত যারা। মদিনার এক ফুল নুরানি বুলবুল, মদিনার এক ফুল, মদিনার, মদিনার, মদিনার আম্বিয়া কুল সরদার রে, মদিনাওয়ালা সরকার রে, মুস্তাফা, মুজতবা, নূর নবী, মোর নবী, আজ দুনিয়ায় এলো রে মদিনাওয়ালা সরকার রে, মদিনা কার রে, সালাতুন ইয়া। অ বাজান অল, শান্তি লার নি? আল্লাহ আশেকে রসুল বানাও। দীর্ঘ 40 বছর পর্যন্ত নুরুন নবীরে সারা জগতরে চিনাইয়ে। 40 বছর যেদিন কেঁডায় কেঁডায় ফুরাইয়ে, নুরুন নবী আরবের সমস্ত জাতরে ডাকিল। মাইজ্জা কুইল্লা বড় ছোড বেয়াগ্গুনরে ডাকতে কইলো আল্লাহর নির্দেশে। বেয়াগ্গুনরে ডাইক্কে। বেয়াগ্গুন নুরুন নবীর কথা উনি আইস্যো, আইস্যো কও না। যাইতে যাইতে জবলে আবু কুবাইস ফাহাড়র ঢাকত আই আজির। হডে কইলাম? জবলে, ফাহাড়ত জবল আবু কুবাইসের পাশে আসলেন। আইয়নর বাদদি নুরুন নবী প্রশ্ন গইল্লো আরবের মানুষর কাছে, ইবা যেদিন 40 বছর কেঁডায় কেঁডায় ফুরাইয়ে। ওবা আরবের মানুষ, ওবা আঁর আওলাদ পর্যন্ত, ওবা দেশবাসী, ওবা দূরের মানুষ, কাছের মানুষ, আমি মোহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামকে আপনারা কিভাবে চিনেন? আঁরে তোঁয়ারা হইল্লা চিনো? তে ইতারা উত্তর দের, ইয়ারিফুনাহু কামা ইয়ারিফুনা আবনাআহুম। আঁরা অনরে এন চিনে চিনি, নিজর ফোয়াত্তুনও বেশি। তইলে তারার গালদি স্বীকার গরি, মানে চিনার মতো চিনে। এক। 2 নম্বর, আমানতদারিত, সম্মানত, বিশ্বাসত, আঁরে তোঁয়ারা হইল্লা ঠারো? একবারে বেয়াগ্গুনে এক বাক্য স্বীকার গরি দে, আরবের জবিনত হনো আমানতদারি হনো ব্যক্তি থাইলে, ইবা অইলদে অনে মোহাম্মদ। এক্কান লকাবও তারার গালদি তারা দিয়ে, ইয়ান অইলদে আল আমিন। কাফের অলে কইয়ে দে। আল, হঅ না, জোরে কও না। 3 নম্বর, তোঁয়ারা সত্যবাদীর মতো, সত্যবাদী হিসাবে আঁরে হইল্লা চিনো, আস-সিদকুস সুদুক। সত্যবাদী হিসাবে হইল্লা চিনো? ইতারা ডাইরেক্ট জোয়াব দিল। হদে আরবর কঠিন যুগত, আয়ামে জাহেলিয়া, এত খারাপ যুগত, আঁরা নিজর বাফরে বিশ্বাস ন গরি, ইয়াত্তুন বেশি অনরে বিশ্বাস গরি। তারার গালদি কইয়ে দে। ঠিক নে? নুরুন নবী কর, এত যেত্তে বিশ্বাস গইত্তা লাইগ্গো, নিজর ফোয়াত্তুনও বেশি চিনতা লাইগ্গো আঁই নবীরে। আঁরে যেত্তে চিনতা লাইগ্গো, আঁই যুদি এহন কই দই, আমি যদি বলি, এই জবলে আবু কুবাইসের পিছনে আপনাদেরকে কাফেররা আক্রমণ করবে, শত্রুরা আক্রমণ করবে, আপনারা কি বিশ্বাস যাবেন? কাফের অলে হদ্দে, হ্যাঁ, বিশ্বাস যাব না কেন? আপনি ছোটবেলার থেকে এই পর্যন্ত কোনোদিন মিথ্যা বলেন নাই, নিশ্চয় আজকেও মিথ্যা হবে না। তাইলে বিশ্বাস আছে। কারণ অনে ছোটবেলা অইতে কি ন হঅ? আমাকে যত এত বিশ্বাস করো, তইলে আরেক্কান জিনিস বিশ্বাস যঅগই নে, ইয়ান কি? গাছ ফুজো, বাঁশ ফুজো, লতা ফুজো, সূর্য ফুজো, মূর্তি ফুজো, এগুন বেয়াগ্গুন ছাড়ো। আল্লাহ যে উগ্গুয়া আছে ইয়ানরে বিশ্বাস গরো, কাবা শরীফরে কবুল গরো, আমাকে আখেরি জামানার নবী হিসাবে স্বীকার করো। মাথা ধরগে না? এই দেখো। দীর্ঘ 40 বছরর টর্চ মাইল্লো দে আজি নুরুন নবী আল্লাহর নির্দেশে। ধরগে না? হবা জোরে কও না। হবা কি ইয়ান কি কয়? ইবা তো চৈদ্দ গুষ্টির ধর্ম খাই ফেলিবো। নবীয়ে কদ্দে মূর্তি পূজা ছাড়ো, গাছ পূজা, বাঁশ পূজা, লতা পূজা ছাড়ো, আল্লাহ যে উগ্গুয়া আছে ইয়ানরে বিশ্বাস গরো, আখেরি জমানার নবী হিসাবে আঁরে কবুল গরো, কাবা ইয়ানরে বুকত ধরো। মাথা ধরগে না? জোরে কও না। কেউ ডরে না মাতের। কারণ নবীর লই মাতিয়েরে কেউ ফারাইত ফাইত্তো ন। কারণ ইবা গায়েবর নবী, ইবা খবর দেনেওয়ালা নবী, ইবা নুরুন নবী, ইবার নবুয়তর সুরত আছে। আবু লাহাব, আবু, রসুলর চাচা না? আবু, ইবা আত এক্কান তুইল্লে। অ ভাইফুত, হাম এগুন গরিবেল্লাই টাইম ন দে। এইসব। এ ঘরর গুয়া, বাহারর গুয়া কইবার আগে, অ ভাইফুত, হাম এগুন গরি। আল্লাহ হদ্দে, তুই না আত তুলি ফেলাইলি দে? তোর আত ইয়ান তো দলিল হিসাবে লাইবো। এত মানুষ থাইকতে কেউ সাহস ন দিল দে নুরুন নবীরে আল্লাহর ইবার হতা কইবার লাই। আত যেত্তে তুইল্লে দে ইয়ান দলিল হিসাবে থাক। আল্লাহ হদ্দে, তক, আত কেনে তুই তুইল্লি? তাব্বাত। ইবা তসনিয়া। তুইল্লে দে এক্কান, হাই ফেলাইল দে হয়ান। তাব্বাত। ধ্বংস অই যক ইয়াদা। এক্কান ন। কারণ এক্কান তাইলে আবার তুলিবি। ইয়াল্লাই বে। সূরা লাগাব। তাব্বাত। ইবা তসনিয়া। ডাবল। হঅ না। তোর দুনুয়ান আত। ও আবু লাহাব, তাব্বাত ইয়াদা আবি, তোর দুনুয়ান আত ধ্বংস অই যক, কইয়ে দে হনে? তুই কেনে আঁর নুরুন নবীরে আত তুলি হতা কইলি? কারণ রসুলরে আত তুলি হতা কইবো দে, এইল্লা বেডির ফুয়াইন দুনিয়াত তৈয়ার ন গরি। আত দুনুয়া, আত লামাইয়ো ভাই। ইবা যে এক্কেবারে গিয়েরে, ইবা লরি যাইবো, ইবা কইতে। ফইল্লা গেল গই দে আবু লাহাবর আত দুনুয়ান। আল্লাহ কদ্দে, তুই কিয়র বলে এইল্লা গরি নুরুন নবীর লই শেনাই গরলি? নিশ্চয় তোর তো টিঁয়া আছে। কি আছে? টিঁয়া থাইলে মানুষ ডলারে কলার বদলি যায়। হঅ না? টিঁয়াওয়ালা মানুষর ডলারে এউনর এক্কানা ফাম দিলে অয়, বউত উরে যায়গই। এইল্লা উগ্গুয়া ফইসাওয়ালা, ইতে এলাকার নেতা অইয়েরে ঘুরে top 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 গরের। উগ্গুয়ায় আঁরে হদ্দে, "হুজুর, আঁরা আর আগের মতো ন থাইর গো।" তার মানি, হদ্দে আল্লার রহমতে আঁরা ফইসা কড়ি অইয়ি দেই, শুধু মুসলমান ফারাত গনের দে ন, আঁরা বেধর্মী ফারাতও গনের। হদ্দে আঁই পূজা কমিটির সদস্য। আঁই এব্বে লুবাই, ইতার হতা। ইতারা শুধু মুসলমান ফারাত গনের দে ন, বেধর্মী ফারাতও গনে, ইতে বলে পূজা কমিটির সদস্য। আরে বাপ রে বাপ, ব্যানার এক্কান তুলি দিয়ে দে। মা জননী ইবার উরে তুলি দিয়ে নি, ইতে নিচদি। আরো কি মাথার টুপি উগ্গুয়া লাগাই। এরে খেলা আর হত। এইল্লা বরবাদ অইতে কইয়ো না। নেতা অলরে ফাম দিলে খুশি। ইতে ফাম ফাইয়েরে, এক্কেবারে ব্যানারে তুইল্লে সদস্য অই আইস্যে। আঁই কই দে, ওডা তোর মা ফেডত লইয়ে দে সার্থক তোরে। তুই এত হাম কেনে গরিত ফাল্লি? আচ্ছা, তুই বেকুব ন না? ও দাদা, ও হাকু, উগ্গুয়া বল যুদি ফোতারা থাকে ইবা নিরাপদ ন, ইবা যে ফাম ফাইলে হজনর লাথি হা ফরিবো ইতে জানে না? এই যে হন নি। বল ইবা ফোতারা আছে দে নিরাপদ ন না? ইতে যুদি ফাম ইবা ফাইয়েরে যে এত জনর লাথি হা ফইল্লে জানলে ইতে জিন্দেগিত ফাম লইতো না। আরে খেলার হক কারা। তইলে ফইল্লা আত হাই ফেলাইল দে হার? তুইল্লে দে এক্কান, আল্লাহ হাই ফেলাইল দে। তাব্বাত। ইয়াদা মানি আত। ইয়াদা মানি কি? আবি লাহাব। আবু লাহাব, তোর আত দুনুয়ান ধ্বংস অই যক গই। হনে কইয়ে দে? এদুয়া মানুষ থাইকতে হনো মানুষ আঁর রসুলর, আঁর নুরুন নবীরে আত লারিবার সাহস ন ফায়। তুই কেন আত তুলি ফেলালি ফইল্লা টারমত? আত লারি লারি বা হতি গরলি, আতর লাইফ শেষ। তইলে সম্পদ লইয়েরে শেনাই গরি গস, ফইসা আছে দে নুরুন নবীরে গুরুত্ব ন দস। মা আগনা আনহু মালুহু ওয়া মা কাসাব। মাল দৌলত যেগুন আছে, এগুন আল্লাহ খরব গরি গিয়ে। এগুনও শেষ। হঅ না? আতও শেষ। মালও? আল্লাহ হদ্দে আত আর মাল শেষ নিও। হবর ফাই দে তোর বউয়ে। হেই আবু লাহাব! তোর বউয়ে বলে আঁর নবীরে গাইল দিয়ে। ওয়ামরাতুহু হাম্মালাতাল। তোর বউ শেষ। এই সহ। আতও শেষ, মালও শেষ। মানুষর উগ্গুয়া গুরুত্বপূর্ণ জিনিস অইলদে বউ। এই সহ। খোদায় হাইয়া হাইয়া ইতার বউ দো। ইবারে শেষ গরি দিয়ে। হঅ না। মানুষর উগ্গুয়া গুরুত্বপূর্ণ জিনিস ইবা কি? এই যে খেয়াল গরেন। বউরে মহব্বত গরিবো। উগ্গুয়া মন মজিম বউ অইলে, ইবারে লাতিয়া যুদি হঅ দে, "বিবি, আঁর এক্কান দুঃখ আইস্যে দে, তোরে মনর হতা কই দে। খবরদার তুই উন কিয়রে ন কইস।" বউ হঅ দে, "ফজর ফাড়ি নি চাইল দে।" আরে বাপ রে বাপ। ফইল্লা ডেকচি মাজার লই ফেলাইয়ে। আজিয়া ফোয়ার বাবে কি কইয়ে কইতো? আরে বাপ রে। গোডা লাইফ ঢলি দিয়ে। উইতে হদ্দে হতা ইয়ান ন হইলে তিতে জোহরত হইতো, আর ফজর ন হইতো। আঁই হইয়েরে তো ভুল অই গেইয়ে। ফইলা ঢালাত হাম গরি দিয়ে। হদার মুসিবত বা। আতও শেষ, মালও শেষ। আল্লাহ হদ্দে নয় নয়, সায়াসলা নারান যাতা। এন এক্কান দোজক আবু লাহাব তোল্লাই নির্ধারণ গরগি। তুই কেন নুরুন নবীরে আত লারিলি? এ আত ইয়ানর বদলায় তোরে কি শাস্তি দিছে? সায়াসলা নারান। আঁরার দেশত জোয়ারর বাইট্টা ফানি ন আইয়ে না? এডে মাঝে মাঝে ফানির ফাঁক, গোল্লা হঅ দে এরি। ইবারে ফানির ফাঁকও হয়। এইল্লা দেইক্কো না? এইল্লা উগ্গা ফাঁকত যুদি বুড়া মানুষ ফরে জোয়ান অই ন যাইবো? এ ফাঁক। ফাঁক ইবাত। ও আবু লাহাব, তোল্লাই রেডি গরি রাক্কি দে এইল্লা এক্কান ফাঁক। দোজখত যেত্তে যাবি, ফাঁক ইবা অপেক্ষা গরের দে তোরে গম গরি ছেঁচিবেল্লাই। ফি জিদিহা হাবলুম। আরে আল্লাহ। মানুষ ফান খাইয়েরে চুইচ্যা ন ফেলা না? আল্লাহ হদ্দে তোরে এইল্লা বেলা ফেইল্লুম দে। তইলে নুরুন নবীর লই কেউ শিয়ানাই গরি ফরাইত ফাইত্তো ন। দলিল হিসাবে আল্লায় লাইক্কে তো। হঅ না? হডে? কোরআনত। আবু লাহাবর নাম কোরআনত উইট্টে মানি সম্মান বাইর গিয়ে দে না? হদুয়ার নামে ডলনত থাকে, আজীবন লানত দনত থাইবো। ঠিক না? গেইয়ো গই। কলমা ফইত্তে ফইত্তে ফইল্লা টরসত নুরুন নবীর জবানে পাকে যিয়ান দিয়ে, অইতে অইতে 39 জন মানুষ কলমা ফরিগে। হজন? এহনো হযরত উমর ইবনুল খাত্তাব রাদিয়াল্লাহু তাআলা আনহু কলমা ন ফরে। এডে হজন অইয়ে? নুরুন নবী যায়েদ ইবনে আরকাম, উগ্গা গরিব মিক্কা সাহাবী আছিল, ইবার বাড়িত গিয়ে গই। অনরাত্তু এহনো জুরান না? না জুরানি মনে অইলে 2-4-10 মিনিট জুরানি বিরতি লও না। না, প্রত্যেকর উগ্গা বিরতি তঅন দরকার। এই যে, এনে চোখ ক্লিয়ার আছে তো? ক্লিয়ার থাআ ফরিবো। ক্লিয়ার থাআ ফরিবো দে কিল্লাই হইত্তারো নি? কিছুদিন আগে না বিশ্বকাপর বল খেলা গেইয়ে। রাইতর 1টা 2টা বাজে আঁরা মিলাদত্তুন যাইদ্দে। দো বউত দেই দে, এক্সপায়ার ডেট গিয়ে গই দিলে বুড়ো অলো চা দোয়ানত আগরাত। আতিক্কে গোল হই ডাক মারি টুলত্তুন চিত অই গিয়ে দে না। শুধু মিলাদত আইলে বেটাই ঠান্ডা অই যাইবো দে। হদার মুসিবত। আন্না মান তাজারা ইলাল্লাহ ফাকাদ রাবিহাত তিজারাতুহু। নুরুন নবী হদ্দে মিলাদত চিল্লাদ্দে ন, খোদার লই ব্যবসা গরদ্দে। জগতর ব্যবসাত লাভও আছে, লসও আছে। আর আঁই নবীর ব্যবসাত লাভ ছাড়া জিন্দেগির লস অইতো ন। হুজুর, এই উন ইমান গরম গরিবার কারখানা। উন ওষুধ, ওষুধ। খোদার রহমতর ফেরেস্তা অলে ঘিরি ফেলাইয়ে জাঙ্গা ইয়ানরে। আরে কিনি জোরে হন। হজন? 39 জন। হজন? বালুশ আনি দিয়ুম না, ইতারারে হইলাম দে ফোয়াগুন দুঁরো। উতারা মানুষ হদুয়া হারাইলে অই দে উনরে। ঘর হাঁচা অইলে যাবি গই দে না। ভাত ঘরত দি আইবো দেরি। ফোয়াগুন লই আঁই বুঝিত ন ফারি। আল্লায় কবুল গরক, আমিন হঅ না। আসল বুঝন, আল্লায় প্রত্যেকরে হেদায়েত গরক, আমিন হঅ না। শীতকাইল্যা দিন, এক্কানা লাড়াচাড়া মজবুত ন থাইলে মানুষ নরম অই যাইবো। বাইশ বিয়ারি অলে যেত্তে বাইশ বেইস্তো আনে, ডেকচিত ফানিও আছে, মাছও আছে, তবুও ডল্লা ডল্লা। ইতে দে ঘুমত লারে, আঁই চোগে দেইক্কি। বাইশ বিয়ারি অলে ফানিও আছে, মাছও আছে, তবুও ইতে লারে তো লারে দে জুরাত দেয়। ইতারে ফুছার দি, কিরে বেডা, ফানিও আছে, মাছও আছে, তুই এঙ্গা লাগালি? হদ্দে হুজুর, এগুন হতন ন লারিলে এগুনে জানাজা ফরি ফেলা ফরিবো। অনরারও এক্কানা লাড়াচাড়া ঠিক ন থাইলে, শুধু কেতা বালুশ আনন বাঁই থাইবো দে। মরারে যেইল্লা জিয়ারত গরে, আঁত্তে এইল্লা গরা ফরিবো দে। লাড়াচাড়া দিয়েরে গুনান বাইর গরি লাইনান মদিনার লই লাগাই দিত ফারি নি চাইদ্দে। আল্লাহ বুঝিবার তৌফিক দেন। আমিন। বুঝত আইয়ের না? এক্কা লাড়াচাড়া মজবুত ন থাইলে আসল আইস্তো ন। সুবহানাল্লাহ। আইয়ন, কজন কইলাম দে? 39 জন। নুরুন্নবী যায়েদ ইবনে আরকাম, উগ্গা গরিব মিক্কা সাহাবি আছিল, ইবার বাড়িত গিয়ে গই। বাড়িত যাইয়েরে সাহাবি বেয়াগ্গুনরে বুগত লই ফেলাইল। সাহাবি অল চোগর ফানি ছাড়ি দি কাঁদের, ইয়া রাসূলুল্লাহ, এত হাজার হাজার মানুষর ভিতর 39 জন মানুষ আঁরা কলমা ফরগি। খবর ফাইলাম দে অনে রসুলরে কাফের অলে চারিমিক্কা হু হু গরের আক্রমণ গরিবেল্লাই। নুরুন্নবী হদ্দে, ও সাহাবি অল, চিন্তা ন গরিগো, আমি রসুলকে আপনারা একালা মনে করো না, ইন্নাল্লাহা মাআনা, আমার সঙ্গে আল্লাহও আছে। بخدا نے مرتبہ تجھ کو دیا، نہ کسی کو ملے، نہ کسی کو ملا، کہ کلام مجید نے کہا اے شاہ، تیرے سخن و کلام و بقا کی قسم، یہ کلام الٰہی میں شمس و ضحیٰ۔ صلاۃ یا۔ আল্লাহ আঁরারে শান্তি দোক। ওই নমাজর হতান মাথাত বারবার রাখিবে। কারণ ইয়ান অইলদে আসল। এদুয়া মানুষ আইয়েরে যদি এতর প্যান্ডেল মাহফিল গরিয়েরে, এদুয়া হানা ফিনার আয়োজন গরি, যদি নমাজি গরি ন ফারি দে অয়, তইলে ওয়াজ বৃথা যাইবো গই ভাই। ইয়াল্লাই যেদ্দুর জানো, আল্লাহরে ভয় গরি, যেত্তে মসজিদত সইদা মারি দিবেন, আল্লাহ তোঁয়ারে রহমতর চাদর দি বেড়াই ধরি ফেলে। ইয়ান কিন্তু মাথাত রাখা ফরিবো। আঁই আজিয়া মন্নান খুশি অইয়্যে ভাই। আঁর মন্নান খুশি অইয়্যে দে কি কইত্তারো নি? এই চাক্ষুষ দলিল এই মানুষ। ইবারে তো আঁই ন চিনি, আজিয়া দেক্কি দে। ইবা আঁরে হদ্দে, "হুজুর, আঁই অনর ওয়াজ শুনিয়েরে দাড়ি রাক্কি দে।" তইলে আঁই মন্নান কি অইয়্যে? আইজকাল ওয়াজ অর, মানুষ হেদায়েত ন অর। আঁর ভাইয়ে যে আঁরে হতান কইয়্যে, মন্নান ভাই, উঠে ভাই। আইজকাল ওয়াজ অর, মানুষ কি ন অর? আঁর ভাই গজে আঁরে এক্কান হতা কইয়্যে, "হুজুর, অনর ওয়াজ শুনি গালত কি লাক্কি?" তইলে আঁর রসুলর এক্কান সুন্নত যে আঁর ওয়াজে লাইক্যে, তইলে ইয়ান আঁই মনে গরি দে বড় শুকরিয়ার বিষয়। ওদিনে এ ফোয়াগুনরে আঁই বাড়ি, এই যা। বিরক্তি বোধ লাগদে, লই দে। এমন এনে না, এমন এনে মাহফিল কোরআন আজি বুঝিবো না রে ভাই। ইতারা ইতারা বার লাগছো না, বাতর টাইমে ডাবি দেরি। যা কইলে অইবো না, ইবা তোরে চুপ গরি দিবো। আস্তে গরি কি বার অই যাচ্ছে ওরা। কইয়ুম, কইয়ুম। আল্লাহ আশেকে রসুল বানাউক। আমিন কও না? আমিন। চিন্তা গরা ফইত্তো না, আঁই আছি তোরার। উন আশেক অল আছে দে গম লার, অনরা দেখি ভালা লাগের। আল্লাহ বেয়াগ্গুনরে কবুল গরক। আঁর মা বইন অল উনের ন? ও মা বইন অল উনো, না আবার মা বইন অল মহব্বত গরি। আঁর উগ্গা বিষয় দি আঁর ভাই অল, মা বাপের ফজিলত। মা বাপের বড় ডঁর জিনিস। মা বাপ বড় ডঁর জিনিস। নুরুন্নবী হদ্দে, "হুমা জান্নাতুকা ওয়া নারুকা।" যার ঘরত মা বাপ আছে, ইতার ঘরত আল্লাহর জান্নাত ইন গুরুনত আছে। খবরদার, মা বাপর লগে কোনোদিন বেয়াদবি ন গরিবে। লাইফ বরবাদ অই যাইবো গই। আইজকাল বউত জোয়ান জোয়ান ভাই অলে বিয়ে গরি মা বাপ ছাড়ি দিয়ে দে বউত আছে। বউ এক্কানা লল্লইস্যা মিক্কা ফাইয়্যে তো। হদ্দে, "তোঁয়ার মা থাইলে আঁই থাইকতাম ন।" তুই হডে যাবি? ইতি বলে থাইকতো ন। মানে একালা যাইতো কই যা দে, লান্নি মারি খাইতো। ডান্ডা গুলি মারি মারি। মানে কেউ ডাক দইন্না নাইতো ন। খবরদার! মা বাপরে মহব্বত গরিবেন। মা বাপ হত জিনিস, উগ্গা এবারত ফরির, খিয়াল গরো। রসুলে পাকের দরবারত উগ্গা সাহাবি আইস্যে। কি? ইয়া রাসূলুল্লাহ, আঁই অনরে এক্কান বিচার দিতাম আইস্যি দে। নবীরে হদ্দে, আঁই অনরে এক্কান বিষয় কি? হদ্দে বিষয় অইলদে, ইয়া রাসূলুল্লাহ, আঁই উগ্গা বিয়া গরগি। কি গরগি? এহন বিয়া গরগি দে আঁসা, ইয়া রাসূলুল্লাহ, আঁর মা বাফে আঁর বউরে দেইন ন ফারের। এইসে। ফোয়া বেয়াগ আবার আঁর ঢাকত আনি দিলি দে না। আঁই এক জ্বালাত আছি ইতারারে লই। উন এডে ভারী মানুষ বোয়াবি দে না। ইতারা আঁই নিজাবত তো বই ন থাকে। ইতারা তো মিটিং গরি দিয়ে। আঁই হনো মিক্কা সিরিয়াল গরি ন ফারি দে ওয়াজগান। নইতে মাতের, নইতে মাতের। মাতিলে ওয়াজ গরিত ফাইজ্জুম না। আঁই এই জ্বালা আঁর সামনে আজিয়া বইত ফাইজ্জি দে, ওয়াজ আঁই এবারে ন বোয়াই। আজিয়া বইত ফাইজ্জি দেগুন। কারণ আঁই ওয়াজ ডিস্টার্ব অই যাইগই দে। ইয়াল্লা আঁই বুড়া মানুষ বেগ্গুন সামনে আনি ফেলাই ডাইরেক্ট ডাকি ডাকি। কারণ রসুলে পাক মসজিদে নববীত বুড়া মানুষ যারা আছে, উনরে তোয়াই তোয়াইয়েরে হন্ডে আইনতো। সামনের কাতারে লই আইস্তো। তো জোয়ান সাহাবি এগুনে নূর নবীত্তে ফুছার লইতো, ইয়া রাসূলুল্লাহ, বুড়ারে কি ফাইয়্যন, বেগ্গুন সামনের কাতারত কা লইলেন? রসুলে পাকে হদ্দে, যার দাড়ি সাদা অই গেইয়ে গই, এইল্লা বুড়া মানুষরে আল্লায় বেশি ইজ্জত গরে। কারণ ওজনি মানুষ, ভারী মানুষ, বুড়া মানুষ যুদি মরি যায় গই, আঁধার কবরত বুড়া মানুষরে বলে আজাব দিতে আল্লাত্তে বেশি শরম লাগে। ইয়াল্লা জাগা বাক আছে তো। হন টাইমত হন বইবো, হার স্তরত হন বইবো। উগ্গা কি আছে? হঅ না। ওদিন উগ্গা বাফে আঁরে হদ্দে, হদ্দে ফুত, ও হুজুর, হুজুর, আঁর ফোয়ারে লইয়েরে উগ্গা ফটো তুলো না। তা আঁইও মহব্বত গরি ফোয়া ইবারে হাঁতত আত দিয়েরে ফটো তুলি, এইল্লা আত দি দে, ইতার কাঁদত দিয়েরে, ইতার কাঁদত দি ফেলি। আরে বাঁচি থাক বেডা। আরে বাপ। কি রিবা তুমি এন? এন জমানাত আইস্যি দে ভাই। এন সেলফি বাড়ি গেইয়ে দে, উগ্গা দে মরার লম্বা জিরা হাম গই দিয়ে দে। উইতের কিয়ামত চলে নি তোর গাল বাজাই উগ্গা মারি দিয়ে। আল্লাহ হেদায়েত গরক, আমিন হঅ। তইলে আইজ এক্কান ওয়াজ গোছাই ন ফারি। কেউ ন মাইত্তো আর। ফোয়াছাউন আর যেন ডিস্টার্ব ন গরে। বিরক্তি বোধ গরি আর। সামনের গভীরতা নষ্ট অই যায়, ওয়াজ তাসির নষ্ট অই যায়গই। নুরুন নবীরে উগ্গুয়ায় বিচার দিল দে, ইয়া রাসূলুল্লাহ, আঁই বিয়া গরগি দে, বউ আন্নি দে আঁর মা বাফে আঁর বউরে। গম গরি বুইজ্জুন দরকারি। তোঁয়ার মা বাফে দেইন ন ফারে? হদ্দে না ইয়া রাসূলুল্লাহ। রসুলর জবানে কি হইয়ে দে? তাল্লিক। ইবারে তালাক দঅ। সুবহানাল্লাহ। তোঁয়ার মা বাফে যেত্তে দেইন ন ফারে, তাল্লিক। কি দঅ? সাহাবি ইবা আবার প্রশ্ন গইল্লো, ইয়া রাসূলুল্লাহ, আঁর বউ উগ্গা বড় গম। মানি ভালা। রসুলে হদ্দে তাল্লিক। ইবারে কি দঅ? সাহাবি ইবা আবার প্রশ্ন গইল্লো, ইয়া রাসূলুল্লাহ, আঁর বউগারে ফারাফইসি বউত দেইত্তারে। ইয়া হোয়া ন অইয়্যে? আঁর বউগারে ফারাফইসি, আঁর নবী হদ্দে তাল্লিক। ইবারে কি দঅ? গোডা জগতত্তে দেইত্তারা ফইত্তো ন। গর্ভত ধরি দে মা বাফে দুনুয়াত থাকে দেইত্তারা ফরেদ্দে। হনো ফোয়াছা মাইয়াফোয়া লই থাকি গেইয়স গই। এমিক্কা বিয়া গরি ফেলাইয়স। মা বাফ দুনুয়া অশান্তি অই গেইয়ে গই। মসলা খিয়াল গরো। বউ লইয়েরে মাইয়াফোয়া লই থাকি গেইয়স গই। মা বাফে হইন ন ফারে, বিয়া গরি ফেলাইয়স। খবর দিয়স। 2-4 বছর ন আইয়স। 10 বছর ন আইয়স। কিন্তু মা বাফ অশান্তি আছিল। মা বাফ কি আছিল? অশান্তি আছিল। হনোদিন মা বাফ যুদি রাজি অয় দে, বউ ইবারে আবার আক্ত ফরা ফরিবো। শরীয়তর মসলা। কি ফরা ফরিবো? কারণ গর্ভধারণী মা বাফ কি ন আছিল? তোঁয়ারা ইয়ান রোজ ন ঠার গো, বউ লই থাকি গেইয়স গই, দূরে সংসার গরর। যার মা বাফ রাজি নাই, ইবা আবার যেদিন ঘরত তুলিবা, মা বাফ যুদি রাজি অইয়ে দে, কবুল গইয়ে দে, বউ ইবারে আবার কি ফরা ফরিবো? শরীয়তর মসলা। গম গরি খিয়াল গরো গো। মা বাফ এত্ত জিনিস। জালামাহু, জালামাহু, জালামাহু। তিনবার হইয়ে নবী, মা বাফে যুদি তোর উদ্দি জুলুম গরে, ওয়ালা তানহারহুমা। বড় কথা ন হইয়ো। খারাপ লাইলে, মা বাফরে গম ন লাইলে কিছুদিনর লাই সাইড অই যা। কারণ মা বাফ দয়াময়। একদিন না একদিন আবার মায়ার জালত বুকত তোঁয়ারে ফোয়ারে লই ফেলিবো। মাজহাবর ইমাম অক্কলে হদ্দে, হদ্দে মা তো মরি গেইয়ে গই। হনো ফোয়ায় খিয়াল গরি দে, আরে, আঁর মা মরি গেইয়ে। এক্কানা যাইয়েরে জিয়ারত গরি আইয়ো না। ইমামে হদ্দে, যাইয়েরে কবরস্থানত থিয়াইয়ো দে মা-বাফর কবরত, মা-বাফর সাতকান গুনা মাফ অই গিয়ে গই। আসসালামু আলাইকুম ইয়া আহলাল কুবুর হই যেত্তে মা হই ডাক মারিবো, আল্লায় হদ্দে, ও ফলনার মা, তোঁয়ার ফোয়া আইস্যে। হায়রে, মায়ে বলে লুই এনে এন দুঁর দিয়ে দে। হদ্দে আঁর লাই কি ফরিবো ইয়ান ন, আঁই এক্কান আঁর ফোয়ারে চাই। কি ফরিবো, কি লইবো ইয়ান হদ্দে ন, ফোয়ারে চাইবার লাই বলে এক্কানা গরি বলে কবরত্তুন আগরি থাকে দে। মা-বাফ বড় ডাঁর জিনিস। এ জাহাঙ্গীর হুজুর হদ্দে ইবে, আঁই কি মুফতি না, মুহাদ্দিস না, মৌলভী না? উন একমাত্র আঁর মার দোয়া। আঁর মার। এ আঁর বুড়া মা আছে আইজো। হত কষ্ট গরি আঁর মা তারা গইত্তো নি আঁরার লাই। আঁর নানা মৌলভী মখলেছ সাব ইবে হিন্দুস্তানত্তুন 17 বছর লেখাপড়া গরি আইস্যিল। কালারপোল, ফয়জুল বারী মাদ্রাসা, দুনুয়ানর মুদাররিস আছিল। নানা তো মরি গিয়ে গই। আঁর মা তারা তো এত্তে যুগর মাইয়াফোয়া, লেখাপড়া নাই। এত লেখাপড়া নাই, আঁর মারে হদ্দে রে, আঁর মা তারা হত কষ্ট গইল্লো। ফাড়া ফাড়া আঁই নিজে দেক্কি দে। বেলা অসরে তালি দি দি ফিন্দের। আঁই হই দে, "ও মা, এগুন তালি দিতে লাইগ্গো দে না?" হদ্দে, "ফুত, এইল্লে মনে ন গরিস। মা ফাতেমা এরকম 14-15 তালি দিয়েরে ফিন্দে, তোঁয়ার নানা হই দে আঁই উন্দি।" আইজকাইল এই মাইয়াফোয়া ফা যাইবো না? তালি দি দি। আরে, আঁই হই দে আঁর মারে, আঁই যেত্তে একালা হই দে হজত যাইতাম ন, যতক্ষণ আঁর মা টিকিট গরি ন ফারি। মা জননী টিকিট গরি, দুনুজন, "ও মা, তোঁয়ার টিকিট অইয়ে, হজত যাইয়ুম।" "ও ফুত, হজত কেনে যাইয়ুম, কইল্লা যাইয়ুম, কেনে যাইয়ুম?" এত্তর মাইয়াফোয়া। আঁই হই দে, "আঁই নিয়ুম, তোঁয়াত্তে জিন্দেগি খারাপ অইতো ন।" আঁই আস্তে গরি আল্লাহ শুরুত গরি ফেলন, আবার জিন্দেগি আঁর মা জননীরে লই ইন্দি ইজ্জত ফাই। বুড়া অই গিয়ে গই, আঁডি ন ফারে। এক্কান হুইল চেয়ারত বোয়াইলাম মদিনা শরীফ নি। ঠেলি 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 হুইল চেয়ার ইয়ান রসুলর রওজার ফিছদি লই গেই। সাম্মদি ন, সাম্মদি তো যাই ন ফারে। এব্বেরে রওজার ফিছদি লই যাই মারে হইদ্দে, "মা, ইবা কি জানো না? এডে কি?" হদ্দে, "ওডা নাই চিনি নে।" আঁই হইদ্দে, "আল্লাহ পাকে এত বড় কুল কায়নাত যার উছিলা বানাইয়ে, ইবার এই নুরুন নবীর রওজা মোবারক।" মায়ে হদ্দে, "ফুত, তুঁই কেনে আঁরে এডে লই আইলে? রসুলর ঢাকত কেনে লই আইলে?" আঁই হইদ্দে, "মা, মা-বাফে বলে ফোয়ার লাই দোয়া গইল্লে আসমানর সিঁড়ি ফাড়িয়েরে গলি যায়গই। নুরুন নবী দলিল। আঁর লাই এক্কানা দোয়া গরো, আঁই যেন উগ্গা হুজুর অইত ফারি মতো।" আঁর মারে আঁই মদিনা শরীফর রসুলর ঢাকত হইদ্দে, "ও মা, আঁর লাই এক্কানা দোয়া গরো, আঁই যেন উগ্গা হুজুর অইত ফারি, আর বিশেষ গরি আঁর এক্কান বড় আরজু আছে দে, মরি বাঁচি পৃথিবীর জবিনত যেন হক্কান রসুলর মাদ্রাসা বাঁধিত ফারি মতো।" আরে আল্লাহ, এই হুইল চেয়ারত বই বই, আবার আঁই উনি ফান ফান হর, আস্তে হর। আল্লাহ, ইয়া রসুলাল্লাহ, আঁর ফোয়াউয়া যে নিয়ত গরিয়ে, আঁরে অনে রসুলর ঢাকত লই আইস্যে, আঁই তো বুড়া অই গেই গই, আঁত্তে কিছুর দরকার নাই। আল্লাহ, আঁর ফোয়াউয়ারে জগৎ বাঁচা হুজুর বানাই দিয়ো। আরে বাপ রে বাপ, দোয়া ইয়ান এন লাগা লাইগ্যে দে হজর ফরত্তুন। নইলে আঁর খবর আর হনোদিন ফাইয়ো না। হে হঠাৎ গরি এন চমকা চমকাইয়ে দে। ওই দোয়া ইয়ান এন লাগা লাইগ্যে দে। ওই মার দোয়া ইয়ান ছিডাগুলির মতো নুরুন নবী কবুল গরিবে দে। আহা। মার মতো দরদি পৃথিবীত আর কেউ নাই। এই দোয়া গরিগে তো ভাই। এ গভীর রাইত, রাইতের 1টা, 2টা, 3টা, 4টা বাজে। ঘরত যেত্তে বেল মারি, ওই উডি উডি দরজা খুলি দে। "ও মা, ঘুম ন যন না?" "আরে ফুত, তুঁই যেত্তে ঘরত্তুন বাআর অই যর গই, আঁর রাইতর ঘুম হারাম অই যায় গই। আঁর ফোয়ার হনো ফথে ঘাডে বিফদ অর নি, হনো কিয় বড় হঅর নি, কারণ তোঁয়ারে কিছু আঘাত গইল্লে আঁই মা তো আগে মরি যাইয়ুম গই।" হত মহব্বত। ঢাকত বই বই, আঁই তো আর মোবাইল চিবিত ন জানি, কিচ্ছু ন জানি। আঁই বই বই তোঁয়ার লাই দোয়া গরি দে। আরে বাপের দে মা গেল গই, এ দোয়া গরইন্না হন তাই। উইবা তো ওয়াবদার নাশি ছাড়ি দিলাই নি লই। ইবা লই ঝামেলা নাই। উন যা জ্বলনি জ্বলি যার গই হনে? মা। তই আঁই যাইবার সমত কিছু নাস্তা ফানি লই যাই। অমা, দোয়া গইত্তে লাইগ্গো নি? ধর বেডা, হদে তুই আল্লার অলি অই গেছস গই। আঁত্তে মনে অদ্দে ইন এত্তে কবুল অই যাইবো গই। তুই আল্লার অলি অই গেছস গই বেডা। যা, তোরে দোয়া গরি দি। দোয়া এনে লাগা লাইগ্গে দে। আহা। খবরদার, মা বাপ বড় ডঁর জিনিস। নুরুন নবী তো নিজর মারে তো ছোডবেলা আরাই ফেলাইয়ে রসুলে। হাইনতো দিল্লে গরি রসুলে মার লাই। দুধু মা, মা হালিমাতুস সাদিয়া রাদিয়াল্লাহু তাআলা আনহা দুধ হাবাই হাবাই বড় গরি দিবে, ইবা বাঁচি আছিল। নুরুন নবীর মা তো 5-6 বছরর মইধ্যে দুনিয়াত্তুন গেইয়ে গই। একদিন মা হালিমারে দেইক্কে দে নুরুন নবী চোগর ফানি আর লামিত ন ফারের। মসজিদে নববী যেত্তে আইয়ের বলে, আর নুরুন নবী বলে আদব গরি থিয়াই লইয়ে। থিয়াই থাকি সাহাবা অলে হদ্দে, নবী থিয়াই লইয়ে, উগ্গা মাইয়াফোয়ার লাই কা থিয়াই গেল গই? ইবা তো ফর্দা দিয়েরে আইয়ের। নুরুন নবী থিয়াইয়েরে নিজর ফাগড়ি মুবারক ইবা বাঁধাইন্না ফাগড়ি খুলিয়েরে মা জননীল্লাই বিছাই দিয়ে বিলে হঅ। নুরুন নবীর বাঁধাইন্না ফাগড়ি ইবা খুলি বিছাই দিয়ে। সাহাবি অল আশ্চর্য অই গিয়ে। ইয়া রাসূলুল্লাহ, অনর মাথার তাজ, মাথার ফাগড়ি কেন উগ্গা মহিলার কদমত দি ফেলাইলেন? ও সাহাবি অল, ইবা ন চিনো না, ইবা আঁর দুধু মা, মা হালিমাতুস সাদিয়া। কতর মা? মাত্তুন বড় দয়ালু পৃথিবীত আর কেউ। দোয়া লইবেন, দোয়া লইবেন, দোয়া লইবেন। দোয়া লইবেন। এত বড় ধন, মা বাফর দোয়া ফোয়ালর লাই কবুল। মা বাফর দোয়া ফোয়ালর লাই কবুল। বউঅরে বেহালা বেশি ফাম দিতে যাইয়েরে মা বাফর উদ্দে অত্যাচার ন গরিবা। আর যারা শাশুড়ি অল আছন, অনরার গুরুত্ব তো বয়ান দিয়ে, অনরা খবরদার বউ অলরে মন ছোড দেইল্লা কথাবার্তা ন হইয়ো। কারণ ঘরত আইন্নো দে ইবারে বউ মনে ন গরিবা, নিজর মাইয়া মনে গরিবা, ঝি মনে গরিবা। কারণ নিজর মাইয়া মনে গইল্লে আর দোষ ফা যাইতো ন। ফোয়া চাই দোষ গইল্লে দেহা যায় না? হঅ না? তো বউও দোষ গইল্লে যদি ইবা নিজর মনে গরো, তইলে দোষ ইয়ান দেহা যাইতো ন। দোষ যেত্তে দেহা যাইতো ন, সংসার ইয়ানত শান্তি আই যাইবো গই। ঠিক নে? বউত শাশুড়ি অলর কারণে ফুতর বউ টিকিন ন ফারের দে আছে। হনো গোস্সা ন অইয়ো। ইবা মনে গরে দে ইবার ফোয়ার টিঁয়া বেগ্গুন বউয়ে হাই ফেলার। খবরদার, এদ্দুর মনে ন গরিগো মা জননী অল। ওদিনে হন জাগাত মিলাদত যাইর, 10-12 মাইয়াফোয়া দে এক জাগাত ভিড়গে। ড্রাইভাররে হইদ্দে, ভিড়াই শুনাইয়ো, খবর ল শুনাইয়ো, ওয়াজত লাইবো তো। ইতে যাইয়েরে খবর আনিল দে কি কইতে নি? এই মাসত বলে উগ্গা বউ আইন্নে নয়া। ওরে ইবা ডেকচি লই আইস্যে দে লোডত। হদ্দে ওডি বউ আইন্নে দে, সালন লাইন দে নুন নুন অই নিসা। ইবা ইয়ে বউ লাইত ফারিবো না। দেখা গিয়ে কইতে হডে। কেন নুনে উন দেখাই না ফেললে দে না ইতি। আঁর হতাগুন উল্টা ন ঠাইর গো। উন আর কেউ কইতো নাই সারা। দেখাইছে দে হডে। কে আইবে নুন নুন দেখাই না ফেলে দে না। নুরুন নবী বয়ান দে, মান সাতারা আইবান, ফাসাতারাল্লাহু ইয়াউমাল কিয়ামা। হনো উম্মতে যদি হনো উগ্গা মানুষর এক্কান দোষ লুকাই ফেলাই দেয়, এক্কান দোষ লুকাই ফেলাই দেয়, ময়দানে মাহাশরত উম্মত ইবার বড় বড় গুনাহ আল্লাহ লুকাই ফেলাইবো। দোষ তোয়াইলে বউ লাইত ফারিবা না? ওবা জোরে কও না। আহা। ফোয়াগুন এডে গিয়ে দে মিটিং অই গিয়ে। ফোয়া চাউন আস্তা থামা, ঘুমর ওষুধ খাবাই দে। ঘুম যক গই তরাতরি। আঁই জুমা ফরাই দে আনোয়ারা সেন্টারত। হডে? কাপকুনাই নি? ইক্কানে হইক্কে? ইক্কা হন হইবে না, ও, কাপকুত। এডে এক্কান ফজিলত অলা জাগা আছে। বুড়ো অলে ন চিনিলে প্রায় ফোয়াছা চিনে। ফার্কি হঅ দেরি। এডে টেরাক লইয়েরে, ডরম লইয়েরে যাতো। মানুষ যাদে জুমাত, ফোয়া যাদে ফানিত। আরে বাপ রে বাপ। হঅর সুত্তে উন সাতরির আগদি খুলি ফেলাইয়ে। তেল এদ্দুর বাই উইট্টে শরীলত। বাইং মাছর ডিক্কি উতুরার দে টেরাকত। আঁই ইন্দি চা খাইয়েরে হতক্ষণ চাই থাকি। আঁই হইদে ফোয়াগুন ফেডত লই দো সার্থক। কারণ, আরে বাপ। মনে মনে ভাবির দে, আরে আল্লাহ, ফোয়াগুন যদি টেরাকত যদি এইল্লা গরে, আল্লাহ জানে মার ফেডত হইল্লা গরি। এনে মনে মনে আডিয়ে গরি। কারণ উন আজিয়া বর খোয়াইল্লা মা অইয়ে দে না, ফোয়াগুন ফজিলত অলা অইয়ে দে। এই যে কারণে। নইলে মানুষ যাদ্দে হডে? ইতে যাদ্দে ফানিত দোয়া লইবাল্লাই। বড়পীর সাব হুজুরর মা, আব্দুল কাদের জিলানির মা জননী উম্মুল খাইর ফাতেমা রদিয়াল্লাহু তাআলা আনহা বয়ান দেদ্দে, হদ্দে আঁর ফোয়া যেত্তে গর্ভ মুবারকত আইস্যে আব্দুল কাদের, এক্কান মুহূর্ত আঁই অবহেলায় ন হাডাই। কিরগি হইত্তারনি? আফজালুল ইবাদাত তিলাওয়াতুল কোরআন। আঁই ঘরত কদম বাড়াই বাড়াই আল্লাহর কোরআন শরীফ ফইত্তাম। আর নুরুন নবীর উদ্দি আঁই বড় গরি গরি দরুদ শরীফ ফইত্তাম। ইয়াল্লাই গৌসে পাক দুনিয়াত আইয়েরে মারে হদ্দে, "ও মা, তুঁই বড় বর খোয়াইল্লা মা, তুঁই বড় ভাইগ্যইত্যা মা।" হদ্দে তুঁই যেত্তে ঘরত আঁডি আঁডি কোরআন শরীফ ফইত্যা, আনা আসমাউ তেলাওয়াতাল কোরআন। উনা হান লাগাইয়েরে গর্ভত্তুন উইনতাম। মায়ে ফইত্তো, যেন মা, জোরে গরি হঅ না, যেন মা, আঁরার গুনো যেন মা, আঁরার গুনো কি হম গরের ন ভাই? আঁরার গুনো গর্ভত লইয়েরে ভাই, দে দে ফালঙত ফরিগিয়ে, লিমুট উগ্গা ধরিগিয়ে, যা গরা ফরে গরিগিয়ে দে। এগুনো কি হম গরের না? উইবাও গরিগিয়ে, আঁরার গুনো গরে, গরার দেশ কমি গিয়ে। নইলে আঁরা ঘুম যাইবার সময় দোয়া ফরিদ্দে, আল্লাহুম্মা বিসমিকা। আঁর ভাই অলে এন ফরা ফরে দে আর গালদি ন, হানর ফদানাদি দোয়া গালাই এক্কেবারে গেল গই দে। এন দোয়া গালাই দিল দে। খোদায় ন গরক আজরাইলে যুদি এই ফুতরে এই লাইটত হাম গরি দে, শুধু উল্টাই ফুল্টাই ক্যাসেট ইন বাজারত থাইবো দে। গোসা লার নি হনো? দরকারি জিনিস। আল্লাহ বুঝিবার মতো তৌফিক দান গরো। তইলে মা বাপ বড় সম্পদ। আল্লাহ মা বাপর ইজ্জত গরিবার তৌফিক দঅক। জোরে হঅ না। ফোয়াছাও ভাগ্যবান বর্তমান যুগে। বউত ফোয়াছা মারে হদ্দে, হদ্দে, "ও মা, তোর আকল গেইয়ে গই।" হদ্দে, "কিয়া?" হদ্দে, "ফলনার ফোয়ারে বিয়া গরাতে তুই ন দেহস না।" এন ভাইগ্যইত্যা ফোয়া ফরি গেইয়ে দে ভাই। ও ফুতর ফুতাইন এইল্লা কেনে বরবাদ অইলি? আইজো গোসলর নিয়ত শিকিলি? আইজো গোসলর নিয়ত ন শিকিলি? তুই হনাতে গোসল গরিবি, আইজো ন শিকে, তোরে হনে কইয়ে বিয়া গইত্তো? দেরি অইয়ে, একবার দেরি অইয়ে। আঁরে একজনে ডাইকতো আইস্যে। হদ্দে, "হুজুর, ইক্কা আইয়ো, বউ আন্নি, অনত্তু এক্কানা মুরিদ গরা ফরিবো।" আঁই হইদ্দে, "তুই তো বউরর বেশত দলা মারি গেছ ফানি। আঁরে বলে যে মুরিদ গরা তুই।" হদ্দে, "হুজুর, তোঁয়ারে ভালা টিঁয়া দিয়ুম তো, তুঁই তো বক্তা মানুষ, আইয়ো না।" আঁই এনে ঘরত বই লই হিসাবে ঘরত গেই। বউ আর জামাই দুনুজনরে ডাক্কি। এই দুনু মানে, আঁই হইদ্দে অয়। ইতারারে হদ্দে নামাজ দোয়া ফরিগন না, হদ্দে এই ঝামেলাত ন আছিলাম। কেন লারে রে হঅ না। দুনুজনর উজু কালাম বানাই, আঁই হইদ্দে দুই রাকাত আন্তা শুকরিয়ার নামাজ ফরিন দি থিয়ো আগে। তোরারে টেস্ট গরি চাই। হ ভাই, জামাই বউ দুনুয়া সইদাত ফরিগিয়ে দে আর ন উডের দে। আঁই হইদ্দে ইগুনরে টানি তুলিবো হনে হঅ। উন আর উগ্গা ন উডের দে। এই ফরা ফইল্লো দে। তোরা উডিবি না ন উডিবি হইদ্দে। হদ্দে আঁরা দুনুজনে কি ইত্তাম? আহা। এই নামাজত ফইলা টাইমত ইতা আল্লাহ হতা হোয়া শুরু গরি দে। নামাজ আছে না? কি শিক্কে, কি জাইন্নে? এইল্লা গরি ও ফুতাইন বিয়াল্লা অইলতে। গোসলর ফরজ শিকি ন ফাল্লি। হা হা। ইয়াল্লাই জামাইর দামও নাই, বউর দামও নাই। উন মানে আলগা অই গিয়ে, মশকারি ঢুকি অই গিয়ে গই। আচ্ছা, আচ্ছা, বিয়া হঅ দে বড় ডাঁর জিনিস। বউ হঅ দে বড় ডাঁর জিনিস, স্বামী হঅ দে বড় ডাঁর জিনিস। ঠিক না, না? ঠিক। নুরুন নবী একদিন মা ফাতেমার ঘরত ঢুইক্কে। মা ফাতেমা রাদিয়াল্লাহু তাআলা আনহার ঘর মোবারকত ঢুইক্কে রসুল। রসুলে পাকে ঢুকি হদ্দে, "মা ফাতেমা।" "লাব্বাইক ইয়া রাসূলুল্লাহ, অনে হত্তুন?" হদ্দে, "এক্কানা আইলাম দে এরি। হযরত আলী হডে?" হনে হইল দে? রসুলে। "ফাতেমা, হযরত আলী হডে?" ফাতেমা রাদিয়াল্লাহু তাআলা আনহা হদ্দে, "ইয়া রাসূলুল্লাহ, মনে হদ্দে হুইক্কা গিয়ে। মনে হদ্দে নুরুন্নবী হদ্দে, মা, হতার উত্তর যিয়ান দিয়ো বার গরি দিয়ো। রসুলত্তে জানই। উত্তর যিয়ান দিয়ো, এক্কানা কি অইয়্যে? বার অইয়্যে। মা ফাতেমা হদ্দে, না ইয়া রাসূলুল্লাহ, আব্বাজান, কি বার অইয়্যে? হদ্দে, আঁই এনে ইবার লই ন মাতিদ্দে আজি 3 দিন, এই চঅ। ইবার লই ন মাতিদ্দে। হঠাৎ গরি জবানত্তুন শুধু শব্দ উয়া বার গরি গিয়ে দে ফাতেমা। নুরুন্নবীর চেহারা মুবারক আনারর ডইক্যা লাল অই গিয়ে গই। ফাতেমা, কি উনাইলা, কি উনাইলা? নিজর স্বামীর লই কেনে 3 দিন ন মাতিয়েরে বই লইলা? 3 দিন কেনে স্বামীর লই ন মাতিলা? আল্লায় ন গরক, এই 3 দিনত যুদি তুঁই যুদি মারা যাইতা, হযরত আলী যুদি আঁরার জানাজার মাঢত বিচার দিতো, আমি রসুল তুমার জানাজা ন ফরাইতাম। আঁই নবী তুঁয়ার জানাজা ন ফরাইতাম। স্বামীর কদর হদ্দে ইয়ান এত্ত জিনিস। কিন্তু আইজকাল স্বামী, এই স্বামী আছে না? কদর লইবা দে স্বামী নাই। অধিকাংশ দেইদ্দে ইয়া বিয়া শাদি হাইল্যা ভাঁঙি যাদ্দে। বিয়া ভাঁঙিতে হইত্তারে না? ইদানিং বেশি বিয়া ভাঁঙি যার। বেশি বিয়া ভাঁঙেদ্দে হগুন হইত্তারে নি? যেগুন ফেম গরি বিয়া অইয়্যে এগুন। হনো অবিশ্বাস ন ডাইলগো। আঁরার হাছে যেগুন আইয়ের, অধিকাংশ বিয়া ভাঁঙি যাদ্দে হগুন? যেগুন ফেম গরি কি অইয়্যে? কিয়া? ফেম গরি বিয়া অইলে বা বিয়া ইবা ভাঁঙিল কিয়া? ইয়ানর অর্থ আঁত্তে ফুছার লঅ। আঁই অনরারে হই। ফেম গরি বিয়া অইয়্যে দে বিয়া ইয়ান বেশ ভাঁঙি যাদ্দে। উগ্গুয়া কুল্লু জাদিদিন লাজিজ। উগ্গুয়া নতুন যুদি বউ আনো দে অয়, ইবাত্তে অদেখা, ন দেখ, উগ্গুয়া নয়া মাইয়াফুয়া কিয়াত্তুন আইন্যো। ইবাত্তে এক্কান মনর ডর থাকে দে আইরে, ইতারার ঘরত আইস্যি, ফরিবারে কি হঅ, ইবা আঁর স্বামী, ইবা কি না কি তারার। হতা হইবো দে একজনর লই একজনর শালীনতা বজায় রাখি। ঠিক ন? অনে যা গরি, তুঁই তাই গরি, সুন্দর গরি, একজনত্তে মনর ভয় একজনত্তে আছে না নাই? জামাইয়েও হইতো হতা ইবা ইজ্জত গরি হইবো, বউয়েও হইতে। ইয়া তো হদ্দে চিটিং ইতার খবর আঁই জানি। তে বড় চিটিং। ইতার খবর আঁই জানি, ওই চকরিয়ার না বাঁশখালীর সিরিজ উগ্গুয়া গান মারগিল দে। খেয়াল আছে না? ফিরিত মানি ফুডুর ফাডুর, হাম নাই যাত্তে হাম গরন, বাঁদরর নান হাজ্জুয়াইয়েরে, কুইট্টাইয়েরে ফোক বাসন, এই জমানার ফিরিতির লক্ষণ। ইতে হতা খারাপ ন হঅ। আঁই ইয়ান ভাবি চাইলাম দে। ফিরিত মানি ওডা ফসলিকের বাজারত বই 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 ওই বালা জাঙ্গা এক্কান হাজ্জুয়াইয়েরে গা গরি ইন্ডিত্তুন ফোক বাসর দে। আছে, ন আছে? এই যে বরবাদ, লক্ষণ অই গিয়ে গই। 10 টিঁয়ার বাদাম লইলে 8 টিঁয়ার ইবার ফেডত গলাইয়ে সুলি সুলি। হঅ না? 8 টিঁয়ার গলাই দিলে হার? ইবার ফেডত। কিরে ওডা, দুয়া বাদাম ইবার গলাই দিলি না? হদ্দে উনি আমাকে ভাইয়া ডাকছে না? আঁর ফুতর লু খুয়াই গিয়ে গই। ভাইয়া ডাকি। ভাইয়া ডাকি লু খুয়াই গিয়ে গই। মাইয়াফুয়ার তালত বাইজ্জস না ফুতর ফুত, লেন্ডা গরি হাইয়েরে তোরে দুঁরাইবো দে। তারফর আর উগ্গুয়া ধরিবো। তুই আজি বুঝিত্তে না? মাইয়াফুয়া অইলদে শয়তানর ফাঁদা। যার হতা উন ন বুঝত্তে। হত মরতফুয়া হাইয়েরে সুলিয়েরে লাইন বদলাই ফেলিয়ে হইত্তারে নি? মাইয়াফুয়া অল হইল্যা চিটিং তুই হইত্তারে না? আজি ফেললে নাইতে। ঠিক নে? এই যে হঅর নি। ঠিক দে তো, তো বিত্তে মানা গরি দে। তো বিরো। আল্লায় বুঝিবার তৌফিক দান গরক। বরবাদ ন অইয়ো, বরবাদ ন অইয়ো। তইলে নুরুন্নবী কি বুঝাইল? মুসলমান অইয়্যে দে হজন হইলাম দে? ওয়াজ খেয়াল আছে না? ইয়ান এক্কানা মা-বাফর ফজিলত দি দে। বিরক্তি লার নি হনো? এ হতান গোছাইয়েরে শেষ গরি দিয়ুম। এডে বিরিয়ানি ভাত লাইন্তে না? তো ভাত উন এডে কা ফেলাই লাইক্কো। সামনে লই আসুন, দেইলে তো মন খুশি লাগে। না, হদুয়া জিনিস সামনে দেইলে এক্কান গম লাগে। না, আনি সামনে দিলা গো ভাই। আধা লাগতো। মানে ভাত দেইলে গা গম লাগে। সুন্নি অলর মাহফিলত ন বিরিয়ানি, ন ফিন্নি, ন চিন্নি, ন জিলাপি, এক্কান না এক্কান থাআ ফরিবো। আরে 2000 টিঁয়ার গরুর গোস্ত বেচিলে তো দল দি মাখাই অইলে দুয়া ভাত দিচ্ছো নু। এক্কান না এক্কান। কি? আছে না? আছে, থাআ ফরিবো। এইল্যা মাহফিলত একদিন মাহফিলত এইল্যা একজনে ডাকদি, উগ্গুয়া আঁধা বই গিয়ে গই, চোগে ন দেখে দে, অন্ধ। ডাকদি একজনে হদ্দে, "রে, আজিয়া বলে বিরিয়ানি ন লাঁদে, খবর ফায় দে আজি বলে শিন্নি দিবো। কি দিবো? আধায় হদ্দে, হদ্দে ভাই শিন্নি এগুন হইলে। উইতে হদ্দে তোরে কেনে কই আঁর ঢাকত বইস্তো। শিন্নি ন দেখ। উইতে হদ্দে আজি এক মিলাদত কি দিবো? আধায় হদ্দে ভাই শিন্নি এগুন হইলে। হদ্দে তুই শিন্নি হনদিন ন দেখস? হদ্দে না। হদ্দে শিন্নি অইলদে সাদা, সাদা। শিন্নি? আধায় হদ্দে ভাই, আঁই সাদা কালা চিনি নে? ইতে হদ্দে তুই কা আঁর ঢাকত আই বইস্যস? তোরে কেনে এদুয়া ইন্টারভিউ দিবো? সাদা ন চিনস? হদ্দে না। হদ্দে সাদা অইলদে বোকার ঢুক্কি। উইতে হদ্দে আঁই কুনুদিন বোকা দেইক্কি নে? হ্যাঁ, কুনুদিন বোকা দেইক্কি নে? হদ্দে বোকা ন দেখস? হদ্দে আদি কেন? হদ্দে বোকা অইলদে এরকম, আতে ধরি চা। ইতে হদ্দে আঁই ফরান গেলে এই শিন্নি গালদি গলাইতাম ন। হনে গলাত বাজিয়েরে অকালে মরিবো। সালাতুন ইয়া। শান্তি লাগার নি? তইলে মুসলমান অইয়ে দে হজন? নুরুন নবী আর কিয় ন মাইত্তো? গরিব মিক্কা উগ্গা সাহাবি যায়েদ ইবনে আরকাম। বড় মহব্বতিয়া সাহাবি আছিল, ইবা হদ্দে, ইয়া রসুলাল্লাহ, অনত্তে কিয়ার বাড়িত থাকা ফইত্তো ন? আঁই গরিব অইলেও আঁই অনরে জানত্তুন বেশি মহব্বত গরি। অনে রসুল আঁর বাড়িত আইযন, আঁই জান ফরান দি অনে রসুলরে আঁই বুকত বাঁধি রাইক্কুম। আহা, এ হতা যেত্তে হইলো, তরাতরি রসুল পাক 39 জন সাহাবি লইয়েরে যায়েদ ইবনে আরকামের বাড়িতে চলে গেলেন। বাড়িতে যাওয়ার পরে কাফের অক্কলত্তে এক্কান হোত আই গিয়ে গই। এই মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম যুদি ধর্মের ফসার ইবা যুদি আঁসা আঁসা শুরু গরি দে দয়, তইলে আঁরার ধর্ম ইবা যাইবো গই। কারণ মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামের এক্কান জিনিস আছে দে, ইন অইলদে জবানের তাসির, যারে হই ইতে বিরি যাই গই। আর যে একবার চেহারা দেইক্কে, ইবা নুরুন নবীর লই বাজি যাই গই। কারণ রসুলর চেহারা মোবারক ইয়ান যে দেইক্কে, ইতাত্তে মায়া আই যাইতো। وہ نور محمد ہے، وہ نور خدا کا، محمد کو صورت ہے نور خدا کا۔ নুরুন নবীর চেহারার ভিতরে আল্লাহর তজল্লি ইয়ান বাইশ দো। সুবহানাল্লাহ। আবু হুরায়রা বয়ান দে, যিবা হাদিসর জগতত বেশি হাদিস রেওয়ায়েত গইজ্জে দে, আঁই নুরুন নবীর সামনে দি বইস্তাম, রসুল পাকের সামনে দি বইস্তাম। তই হদ্দে নুরুন নবীর দাঁত মোবারক ইক্কিনি ফাঁক আছিল। রসুল পাকে যেত্তে হতা হইতো, ইয়াখরুজু নূর, এন ভাবে নূর বার অইতো দে গোটা মসজিদে নববী আলোকিত অই যাইতো। মা আয়েশা সিদ্দিকা, যিবাত্তে সনদ সহ কয়েক লক্ষ হাদিস মুখস্থ আছিল। মা আয়েশা হদ্দে, আঁই যেত্তে রসুলর লই সংসার গইর্গি, লাতিয়া আঁত্তে লাইফর জিন্দেগিত কুনুদিন বাত্তি ন জ্বলে। লাতিয়া কুনুদিন বাত্তি জ্বলান ন ফরে। এত্তন নুরুন নবী, হদ্দে আঁর নসিবত অইয়ে দে। আঁধারত। মা আয়েশা হদ্দে রসুল ঘরত্তুন বার অইলে আঁই আর ঘুম ন যাইতাম। আঁই আর কি? ঘুম ন যাইতাম, ঘরর দরজাত বই থাইকতাম। নুরুন নবী যেন আয় আঁরে দুই ডাক দিয়া ন ফরে মতো। এক ডাকর উয়ারে উয়ারে দরজা খুলি দিলে রসুল পাক খুশি অই যাইতো। এইল্লা ইস্তিরি গোটা জগৎ তোয়াইলে ফাইবা নি? স্বামী গেইয়ে গই দে আর ঘুম নাই দে, ঘরর দরজাত বই থাইকতো দে। মা খদিজা কিত্তে কইত্তো নি? এ বুড়াতি কালে 56 বছর বয়সত যারা হজত গেইয়ে দেইক্কে জবলে নূর ফাআর ইবা খাড়া। জবলে নূর ফাআর ইবা কি? জোয়ান মানুষ উইট্টে কিয়ামত অইতো। এ মা খদিজা বুড়া বয়সত আঁর নুরুন নবীর লাই খানা ফিনা ফাগাইয়েরে জবলে নূরর ফাআরত বলে ডেইলি দুইবার উইট্টো বিলে হর। এইল্লা বউ এহনো ফাইবা না? এ মা খদিজা উডিয়েরে, কর্মচারী অলে হইতো, "ও মা, অনত্তে সম্পদর অভাব নাই, কর্মচারীর অভাব নাই, আঁরারে দঅ না।" হদ্দে তোঁয়ারা নিলে খুশি অইতো ন, আঁই ইস্তিরিয়ে নিলে নুরুন্নবী খুশি অইবো, ইস্তিরির হক ইয়ানো আদায় অইবো। আইজকে এই বউ আছে না? মা আয়েশা হদ্দে আঁই ঘরর দরজাত বই থাইকতাম দে, নুরুন্নবী লাতিয়া বাইর অইলে আঁই এদ্দুরত বই থাইকতাম, কারণ রসুল আইজে না রে। এক ডাকে উঁয়ারে দরজা খুলি দিলে লামকানর খোদা খুশি অই যাইতো। আইজকাইল তো আঁরার গুনরে ডাইকতে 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 শেষ পর্যায়ে ছাল কাডিয়েরে ঘরত গেলা ফরে দে। ডাইকতে ডাইকতে ছাল ফঁত গরি বউ হদ্দে দুল্লাইতে তুঁই এডে কা উইট্টো? জামাইয়ে হদ্দে আঁই কম চেষ্টা গর্গি নি, আঁই মনে গর্গি যে তোর জানাজা অই গেইয়ে বুলি। এই বউ এহন আছে না? নাই। আর জামাই অল রেডিমেড অই গিয়ে দে, ভাত খাইতো গেলে এন্ডে বাসন মারামারি। ঠিক না, না? তো তোঁয়ারার তো জামাই অলত্তে এইল্লা অওয়া ফরিবো। মা আয়েশা সিদ্দিকার এবারতত আছে, মা আয়েশা হদ্দে আঁই ফিডে বেলিলে, নুরুন্নবী ডাকত আই ফিডে গুন ফুইত্তো। মা আয়েশা হদ্দে আঁই বেলিলে, আয়েশা আঁরে দঅ, তুঁই বেলনত থাকো, আঁই ফুরনত থাকি। হে হালিশহরত হনো জামাই যুদি হঅ, বউ যুদি হঅ, স্বামী আঁই ফিডে উন বেলি, তুঁই এক্কানা ফুরি দঅ না, হইতো শিকি বিক্কা নাই, তোর চোগদি গলাই দি। তুই কেন আঁরে কামার আলি। এইল্লা বউত ফজিলতওয়ালা জামাই আছে না নাই? তাইলে গলাই দিবা দেরি, আছে বিলে হত্ত দেরি। ও ফুতর ফুতাইন, ফজর যুদি বউর লগে হইজ্জা গরো, দুরগে বাতরা এশা গরিত ফারিবি নি? দুরগে যাই যুদি হঅ ভাত বার, হদ্দে বাড়ি কাগজ ন। নেটওয়ার্ক তুমি ফজর লারি দিয়ো। কথা হদ্দে না? আল্লাহ বুঝিবার তৌফিক দঅক। তইলে 39 জন। কাফের অল চাইরমিক্কা হু হু গরা শুরু গরি দিল। দীর্ঘদিন সর্বজন মানুষ, হাজার হাজার মানুষ, আরবের মানুষ সর্বজন প্রিয় আছিল নবী। ধর্মর কথা যেত্তে অইয়ে ফাড়ে না গেই না? কি গেই? আঘাত অইয়ে দে। মূর্তি ফুজো ছাড়ো। তার মানে এনে ফুজা গরে দে উনি আঘাত নয়। রসুলে মূর্তি ফুজা ছাড়াইয়ে, আঁরা আবার আই 1500 বছর ফরে ধরগি। ঠিক নে? ঠিক মানি ধরগি মানি হইলে বুইজ্জো না? কিছুদিন আগে না দুর্গা ফুজা গেইয়ে, ঠিক না? আঁরার মুসলমানর বউত ফজিলতওয়ালা ভাই এন্ডে দোয়ার লাই ন জানা? গেলে তুই বাঁচি থাকো ভাই। এডে কি লেগে দে? হেরে রে রে। কেন অবস্থা? اليوم أكملت لكم دينكم, আঁরার ধর্ম পরিপূর্ণ অইয়ে। এডে কিয়র ধর্মত্তুন আকল আলা লওয়া ফইত্তো ন। কাফের অলে হদ্দে Islam complete code of the life. ইসলাম পরিপূর্ণ। ইসলাম কিয়ত্তুন জিনিস আলা লওয়া ফইত্তো ন। আঁরার মুসলমান অল খবরদার। উন রসুলে ছাড়াইয়ে দে জিনিস উন। ইতারার ধর্মর উদ্দি আঁরার আক্রোশ নাই। ইতারা যেন মনে হয় এন গরক গই। তো কিন্তু আঁরার গুন যাইয়েরে যে ডিস্টার্ব গরর। হনো মূর্তির সামনে যুদি যাইয়েরে হদ্দে অয়, "ও মূর্তি নমস্কার", মূর্তি হদ্দে, "কি দরকার তোরে ডাইক্কে হনে?" আঁরার জ্বালা আঁরার ফরান যার এডে। আঁরার মানুষ বাড়ি গিয়ে দে মণ্ডপ বাড়াই ফেলা ফরি গিয়ে, লোডো লোডো বাঁধা ফরি গিয়ে। তোরে ডাইক্কে হনে? আঁরার হদুয়া যাইও ভাই। আর এক বেজাল ন। এডে ফাঁডা কাডে দে ন? এডে কুইশ্বেল কাডে। আঁরার উগ্গা যাই হদ্দে আঁরার দান দিচ্ছো ন। যেন মার ফেডর লই কুইশ্বেল ন খাবা নে। হডে গিয়ে কুইশ্বেল কুইশ্বেল চাইতে। কতর মুসিবত এগুন। নুরুন্নবী ছাড়াইয়ে, আঁরা আবার জের কাডা লাই ধরগি। আল্লাহ এগুনত্তুন আঁরারে ফানা দঅ। আর এক্কিনি জোরে হঅ। এগুনত্তুন বাঁচিবার তৌফিক দঅ। খেয়াল থাইবো না? না, খেলাই দুলাই আঁরাই ফেলাইবে। রহস্য গরি দি হইদ্দে, গম গরি বুঝিবার লাই। হরা গরি হইলে গোস্সা অইবে। তাসির দি দি বুঝাই দি যাইর গইদ্দে, এগুন নলেজত আনিবে। উন আজিয়ে বুঝন ন আইলে, হালি এ বছরত ইউটিউবত চাইর গম, ইংরাজি জাহাঙ্গীর হুজুর সাউন্ড মারিবে ইবাত। সাবস্ক্রাইব গরিয়েরে চাইবে, আস্তে আস্তে উনিলে ঘুম যাইবার সমত আশা গরি এক এক্কান জিনিস আমলর ভিতরে আই যাইবো। আল্লাহ বুঝিবার তৌফিক দঅক। 39 জন। খেয়াল রাইক্কো না কি হইর? কাফের অল ষড়যন্ত্র গইল্লো, এই মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফুডিবার আগে থামো, প্রকাশ অইবার আগে। তো কেনে থামাইয়ুম? তারা কাফের অল আবু জাহেল, আবু লাহাব, উতবা, শাইবা, ওলিদ ইবনে মুগিরা, উবাই ইবনে খলফ, উন আরবের কট্টর শয়তান। এগুন অইলদে মানে বড় বড় শয়তানের গুরু। এগুন হইজ্জা দিনভর অলার ন ফাইল্লে, লাতি অলার লই অইলে বাজাই দিতো। মানে এত সিটিং অল এই যাবার আর। কাফের অল বিয়াক দলা অইয়ে, দলা অনর বাদদি অবুকে মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে মারি ফেলা ফরিবো। হেই মিটিংঅর মইধ্যে সিদ্ধান্ত দিল, হনে মারিত ফারিবি, ইতারে উচ্চ মানর টিঁয়া দিয়া যাইবো। হনে মারিত ফারিবি, হনে মারিত ফারিবি, হনে মারিত ফারিবি। সবাই একই আওয়াজ দিতে লাগলো, মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম লই ছোডবেলা অইতে আঁরা চলাচল গরি, জিন্দেগিত হনোদিন কিয়ার কেঁচা আইলত ফারা ন দে, কিয়ার অইন্যায় ন গরে, বিফদত বাজিলে সাহাইয্য গরি গিয়ে, হনোদিন কিয়ার আঘাত ন গরে। প্রয়োজন ইবার ধর্ম ইয়ান আঁরা ন মানিত ফারি, কিন্তু ইবার শরীর মোবারকত আঁরা কেউ আঘাত গরিত ন ফারি গো। এক বাক্যে স্বীকার গরি দিল, আঁরা ইবার শরীর মোবারকত কেউ, এনে ধর্ম ইবে ন মানিত ফারি, নিজাবত থাইক্কুম, কিন্তু ইবার শরীরত কেউ। ইয়ে সাকসেস অইয়ে না? কাফের অল সাকসেস অইয়ে না? হঅ না। ইতারা যিয়ান প্ল্যান গরি উগরি যাইয়েরে মারিবার খেয়াল অইয়্যিল, ইয়ান ইতারাল্লা ফাইরগে না? তো মারি যেত্তে ফাত্তি ন, মারি যেত্তে ফাত্তি ন, হাম এক্কান গরিত ফারিবি নে? হদে ইয়ান কি? হদে তোরা যেত্তে মাত্তি ন, সহযোগিতা অইলে গরা ফরিবো। হদে হইল্যে, হদে টিঁয়া দে। বারত্তুন ভাড়া গরি গুন্ডা আইন্যুম। নাউজুবিল্লাহ হঅ না। টাকা সংগ্রহ করা শুরু করলেন। টিঁয়া কালেকশন গরের নুরুন নবীরে কি গরিবেল্লাই? কমপক্ষে এনে ন মাইল্লে লোভ অইলো কি? টিঁয়ার লোভ অইলো, মারিবো। টাকা কালেকশন গইত্তে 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 ভাই বস্তা ফুরাইয়ে। এডে সোনা চাঁদি উদ্দা ফরিগে, স্বর্ণ চাঁদি উদ্দা। হনে মারিত ফারিবি টিঁয়া দি? হদে না, টিঁয়া দিলেও মাইত্তাম ন। না হই দিয়েন না। শেষ পর্যায়ে হদে তইলে মানুষ ঠিক গর, কিয়ারে এই ফারত, কিয়ারে ওই ফারত, কিয়ারে এই ফারত। এক একজন বারর মানুষ আনিবেল্লা হইয়ে। কমপক্ষে আনদেখা মানুষ আইলে মাইত্তে ইবে তালসি গইত্তো ন। নাউজুবিল্লাহ হঅ না। নুরুন নবীরে মারিবেল্লাই। ওরে।